จ๊ะเอ๋พี่น้อง กราบสบายดีกันทุกคนทุกท่าน สวัสดีค่ะ สวัสดีเด้อพี่น้อง สิมาเว้าต่อเรื่องมาอยู่เฮือนกับเจ้านี่ล่ะ ขอเว้าอีกนะเด้อพี่น้องเด้อ ฮู้อยู่ดอกว่าบ่เขาอัน ฮู้อยู่เว้าไปก็บ่มีประโยชน์ดอก แต่ก็อยากเว้า ถ้าบ่เว้าก็มันเป็นการเสียเปรียบแนวใดบุ มันมีแค่ฝ่ายเดียวเว้าให้เฮาหั้นนะ แล้วคนอื่นที่มองบ่ฮู้เรื่องนำ แล้วก็เชื่อคนพวกนั้นพี่น้องเอ้ย มันเป็นการเสียเปรียบตั๊ว ซุมเจ้าฮู้บ่ เออ คือว่าเสพข้อมูลด้านเดียว เสพข้อมูลแบบผิดๆ เพี้ยนๆ หนึ่งนี่มีคนสงสัยแล้วว่าข่อยนี่เป็นหยังบ่เมือไทยนี่ เออ 2 เดือนแล้ว มันมาตั้งแต่มันมา มันกลับไทยไม่ได้เลยเนี่ย พากันเว้าไปว่าข่อยกลับไทยบ่ได้ บัดนี้พี่น้องเอ้ย เออ เอ้ย ที่ว่ากลับบ่ได้ค่ะ บ่แม่นหยังเด้อ บ่มีเงิน เอาง่ายๆ ซะ เอาแปนๆ ซะ มีเงินหน่อยก็เลยบ่อยากเมือนำผัว จักสิเมือเฮ็ดหยัง ถ้าเมือสองคนมันก็ค่าใช้จ่ายก็เพื่อไปมาไปมาก็เบิดละ 1,000 กว่าบาท แล้วเพื่อฮอดเฮือนฮอดซาน ก็เมียคันข่อยบ่เล่นนำบักเดือนน้อยก็ว่าให้ข่อยก็ว่าต้องเล่นมาเป็นอาทิตย์ เออ อยู่นำลูก นั่นแหละ ก็สิบ่เมือมันสิ้นเปลือง เมือแล้วก็มาคือเก่า เพราะว่าข่อยบอกแล้วเด้ว่าช่วงนี้ข่อยสิอยู่ลาว ช่วงที่ลูกข่อยบ่ได้เรียนหนังสือน่ะ ก็ข่อยคือสิอยู่ลาว ข่อยก็เว้าไปแล้ว พุ้นแหละ บัดเขาเปิดเทอมพุ้น สงกรานต์ บัดใกล้เขาสิเปิดเทอมลงทะบอกทะเบียนแล้ว ข่อยก็จั่งสิเมือ ข่อยเว้านะ ก็อธิบายไปแล้วเด้ ก็บ่เข้าใจ ก็บ่เป็นหยัง ก็บ่ได้เว้าให้เข้าใจเด้อพี่น้อง แต่ว่าข่อยก็อยากให้คนดีๆ นะ ฟังแหน่ ฟังแล้วแยกแยะแหน่หั้นนะ อย่าไปเชื่องัว เชื่อควาย เชื่อหมู เชื่อหมา อะไรแบบนี้หั้นนะพี่น้อง ข่อยอยากบอกแบบนั้นแหละ เออ ถ้าเฮาเป็นคน เฮาก็เชื่อคนเว้าแหน่ อย่าไปเชื่อหมู เชื่อหมา เชื่องัว เชื่อควายที่มันกินหญ้า กินฟางน่ะนะ เนาะ เหตุผลแค่นั้น บ่มีหยังหลาย แล้วก็กลับมาอยู่เฮือนนางอ้นนี่ การที่มาอยู่มันก็แม่นอยู่ดอกว่าซั่น แต่เราก็ต้องมีความเกรงใจ ข่อยสิบอกไว้เลย ข่อยบ่ได้เฮ็ดหยังให้นางลำบากใจมาอยู่นี่ เออ บ้านเช่าเขาก็มี เขาก็มาเล่นนี่แหละ กลางเวียงกลางเว็นบ่ว่าดอก กูเช่าห้อง กูก็สิให้แต่กูอยู่ในห้อง อยู่ในห้องสี่เหลี่ยมหั้นนะ เออ ก็มานั่งเล่นเฮือนอยู่ซ่านน่ะ อยากนอนก็นอน อยากเมือนอนก็เมือนอน มาหาเฮ็ดคลิปนำกันให้ม่วน ก็สิว่าแนวใดซะ มาอยู่ก็สิ้นเปลือง บ่ได้สิ้นเปลืองเลยจ้า ปลาแดกแป้งนัวของข่อยก็มี ข้าวของข่อยก็มี ที่ว่ามาอยู่น่ะ คือเฮาบ่ได้เฮ็ดหยัง ก็คือ เออ นอนเฮือนน้อง ฟืนไฟก็บ่ได้ใช้ บ่ได้เปลือง บ่ได้เปิดองค์เปิดแอร์เขาค่ะ เออ เพราะว่าช่วงนี้มันเป็นหน้าหนาว ถ้าเป็นช่วงหน้าร้อน ถ้าข่อยมาอยู่แบบนี้ ข่อยเปิดองค์เปิดแอร์ ถ้าบิลไฟมา ข่อยก็จ่ายซ่อยน้องคนละครึ่ง เอาง่ายๆ ซะพี่น้อง จ่ายซ่อยกัน ออกซ่อยกัน เด้อพี่น้องเด้อ เออ คนแบบข่อยบ่เอาเปรียบพี่ เอาเปรียบน้องดอก ข่อยบ่เอาเปรียบไผ แม่นข่อยบ่มี ข่อยก็หายืมหม่องอื่นมาให้ พอถึงเวลาจ่ายเลย ข่อยเป็นแนวนั้น ข่อยบ่เอาเปรียบไผเด้อ เออ ข้าวน้องซื้อ ข่อยซื้อ เด้อ แป้งนัวของข่อย ปลาแดกของข่อยก็มี ของนางอ้นก็มี ก็เฮ็ดนำกัน รวมนำกัน เนาะ จักสิเว้าว่าจั่งใด บ่มีความเกรงใจ จักสิเกรงใจหยัง น้องบ่แม่นผู้อื่น ถ้านางอ้นลาว เออ ถ้าเฮาเบิ่งเขา เขาเบิ่งแล้วข่อยยังถาม แต่กูอยู่นำมึง มึงอึดอัดบ่อ้น มึงเป็นอะไร ข่อยถาม กูถามความรู้สึกมึงไป เออ กูบ่สนใจดอกคนนอกมันสิว่าแนวใด โอ้ย กูแฮ่งก็อยากให้มึงอยู่มนเอ้ย กูอยากให้มึงอยู่นี้ กูบ่อยากให้มึงไปเช่าเฮือนเช่าซานเบิดเงินเบิดคำ แฮ่งอยากให้อยู่ เออ นั่นแหละ อยู่ก็มันก็อยู่ได้นะ คืออันพี่น้องว่าอยู่ได้ แต่ถ้าอยู่โดนไปก็มีปัญหา ว่าพื้นมีปัญหา อยู่ไสก็มีปัญหาพี่น้อง ว่าพื้นพี่กับน้องนี่ ถ้าอยู่นำกันบ่ผิดกันนี่ก็เป็นไปบ่ได้ อยู่ไสก็คือกัน มันก็คือกันกับลิ้นกับฟัน คือผัวกับเมียหั้นแหละ แบบนั้นแหละ ผิดกันต๊อกแต๊กต๊อกแต๊กต๊อกแต๊กแบบนั้นแหละ แล้วแต่ว่าผู้ใดสิมีความอดทนมากกว่ากัน คือข่อยกับบ่าวเพชรนี่ต๊อกแต๊กต๊อกแต๊กต๊อกแต๊ก แต่ข้าช่วงนี้มาแล้ว ข่อยซุข่อยบ่ค่อยได้อันนั้นกันดอก ผัวเมียข่อยนะ ถามว่าผิดกันบ่ เออ ก็ผิดอยู่ ผิดแล้วก็เข้าใจกัน แล้วก็คือพี่น้องเห็นนั่นแหละไป ซุมข่อยนะ ไปไสก็ไปนำกัน มันบ่ค่อยมีปัญหาแบบเลิกลากันดอก ข่อยกับผัวข่อยนะ เป็นแนวนั้น เออ คือเฮาอยู่นำกันหลายปี เฮาฮู้ไส้ฮู้พุงกันแล้ว เออ ผีเน่าก็ลงผุ คือสุว่าแหละ มันก็แบบนั้นแหละพี่น้อง ผัวกับเมียมันก็ต้องนิสัยคือกันนะ มันจั่งอยู่นำกันได้ บ่าวเพชรถึงลาวสิเป็นคนที่ใจเย็น ลาวสิบ่โวยวายคือมนดอก เออ แต่บางครั้งลาวก็เป็นคือกัน บ่แม่นว่าสิเป็นแต่ข่อย นะ เอาเพิ่นมาอยู่เฮือนพี่เฮือนน้องนี่ สิ้นเปลืองค่ะบ่ บ่มีหยังเปลืองสักอย่างค่ะ ต่างคนต่างซื้อ ต่างคนต่างออก นะ มื้อแลงนี่แหละสิไปตลาด หาซื้อกับข้าวมาเมี้ยน จักสิซื้อหยังบ่ฮู้ เออ มีปูมีปลาก็กินไป ไปตลาดหัวเพียงก็ตลาดวายเบิดละ เดี๋ยวบ่ได้ไปซ้ำ ก็ได้ไปซื้อปิ้งไก่ไปนั่งกินเฮือนอีแม่หั่น จะเอามาแล้วบ่รองเท้าเจ้านะพ่อใหญ่ ข่อยคือบ่เห็นรองเท้าเจ้า ขอมาแล้ว ขอวางไว้ใต้เตียงเอา เพราะว่าเดี๋ยวขึ้นตะเกียงรถ ขอก็ลืม เจ้าก็บ่บอกเลย เอาไปเอารองเท้าป่ะ เออ แล้วก็เอาไว้ใต้เตียงไว้ แม่เมี้ยนให้ข่อยนะเด้อ คู่นั้นก็ซื้อตั้งมา 300 กว่าบาทไปเลย คนเฮาพี่น้องกันก็อาศัยกันนั่นแหละ บ่อาศัยกัน บัดเวลาเขาไปไทยเด้ สมัยข่อยมี อ้าว เอื้อยน้องก็ไปหุ้มไปตอมข่อยเต็มคือกัน แนวอยากแนวกินก็มีแต่ซื้อแนวดีๆ ให้กิน เออ ก็ให้นึกถึงตอนนั้นแหละ ให้นึกถึงซะ ตอนเวลากูมี กูก็ต้อนรับเต็มที่ บ่ได้ว่าแต่พี่แต่น้อง FC คือกัน ไปหากูนะ กูก็ต้อนรับส่ำกูมี นอกจากผู้ใหญ่ใจดีเขาอยากอาสาจ่ายเองจกเองอะนะ เออ เขาก็บ่ว่านะ บางคนเพิ่นไปเพิ่นก็ เออ ต่างคนต่างจ่าย ข่อยจ่ายเพิ่นจ่าย แบบนั้นแหละ ไปเมืองไทยก็ถ้าพี่น้องไป ถ้าบ่อาศัยข่อยสิไปอาศัยได้บ่ อันซุมที่คอมเมนต์มายุแย่ให้พี่ให้น้องเขาผิดกันนะ ข่อยถามแน่ เออ อาศัยได้บ่ อดเอาเด้อ อดเด้อ อดเอาเด้อ แล้วมึงมาซ่อยครอบครัวเขาแน่ มึงบอกเขาอดนะ กูก็เป็นซะอย่างนี้แหละ ปากกูก็เป็นแบบนี้แหละ แต่กูบ่ได้เคยคิดสิทำร้ายไผ กูบ่เคยคิดสิมาด่าใคร มันแบบว่า สิมาเกลียดคนฮอดกระเข่ากระดูกดำฮอดมือโล่งๆ แบบซูนะ กูบ่เป็นนะ เออ สิบอกไว้ให้ คนเฮาเวลาฮ้ายมันก็ด่าแหละ เออ เวลาบ่ฮ้ายมันก็ดี คนเฮามันก็มีช่วงดีช่วงฮ้ายหั้นแหละ ไผก็คือกันหั้นแหละ เออ มันบ่มีผู้ใดดอกสิมาเป็นใจดีตลอด มันก็เสือซ่อนเล็บกันเบิดทุกคนหั้นแหละ ถึงเวลานั้นมันก็ออกลาย เวลามันโมโหมานะ คนเฮานะ เออ อีพวกแบบนั้นน่ะมันแฮ่งอันตรายพี่น้อง ไอ้เสือซ่อนเล็บน่ะมันอันตราย ถึงเวลามันขุบโลด ไอ้พวกโพงๆ พางๆ คือข่อยมันบ่ได้มีหยังดอก บ่ได้คิดหยัง เออ แต่สิบอกให้ข่อยเกรงใจน้องข่อย โอ้ย ถ้ากูสิว่า กูสิเกรงใจหยังมันวะ เออ เฮาก็อยู่แบบเจียมโต บ่แม่นเฮาสิไปสวดลวดนอนห้องเขา เข้าห้องเขา เออ ข่อยยังบอกไว้เลย ห้องนางลุง ห้องมึงล็อกไว้เลยเด้อ บ่ต้องอันนั้น กูนอนในใดก็ได้ ผัวข่อยบ่อยู่ ข่อยก็นอนห้องโถงได้ ข่อยบ่ไปนอนในห้องนี้ได้ ก็นอนห้องโถง เขาว่าห้องพุ้นน่ะ มันห้องใหญ่ นอนผู้เดียวก็ย้าน ตึกทั้งแถวบ่ได้มีไผเนาะ มีแต่ข่อยกับพ่อใหญ่น่ะ คนละห้อง เขาก็ย้านผีแหละเนาะพี่น้อง ย้านไว้ก็ดีนะ เฮามายิง มันบ่ได้มีคน หม่องก็อยู่นะ เงียบมิดจิลีอยู่ ก็นอนห้องโถงนี่แจอันนั้น มันก็ปูผ้าห่มผ้าห้อยให้ข่อย ห้องน้องก็บ่ได้แม่นข่อยสิไปเคยไปนอนสวดลวด มันให้ไงข่อยไปนอน มานอนนำกูนี่ม่วนบ่นะ กูนอนบ่หลับ นอนกับลูกกับผัวแล้ว นอนกับคนอื่นบ่หลับเลยข่อยนะ แค่นั้น พ่อใหญ่เพชรนอนกลนปันตาก ปาก ปาก ปานระเบิดลง ข่อยก็ยังหลับ เมื่อคืนนี่ ปู๊ ขนาดเลยเว้ย เออ ผู้ใดแม่ เอาเขาเจ้าหาตัวผู้ใด ข่อยเว้าถึงเจ้า เจ้า เอ้า ข่อยโกนนี่แหละ เดี๋ยวข่อยกลับมาโกนนี่แหละ ป๊าด โทษดังแฮงเลยก็แล้ว เออ อดเอาเด้อ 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 ได้กับผัวกู อดเอาเด้อ มันเป็นนอนน้ำอ้วน อ้วนขึ้นอีกแล้ว อันแหละ นอนหลับได้ก็คือนอนกับลูกกับผัวแหละ กับคนอื่นก็นอนบ่ได้ ข่อยนั่น เออ เคยไปนอนกับอีอ้วนน้อยครั้งหนึ่งก็ป๊าด ตัวกลนแข่งกันกับมัน ข่อยกลน มันกลน มันกลน ข่อยอัดเสียงมัน ข่อยกลน มันก็อัดเสียงข่อยหั้นนะ มันก็โกนคือกันเด้มัน กลนแฮงเด้อข่อยก็ได้ แต่ว่าบัดหลับไปแล้วบ่รู้ตัวว่าเจ้าของโกนบ่เนาะ แล้วผมก็ถ่ายคลิปนี่ของแปลก เอาจั่งซั้นแหละพี่น้อง คือข่อยว่าหั่นแหละ อย่าสิมาว่าให้กันดอก พี่น้องกันก็ต้องพึ่งพาอาศัยกันหั่นแหละ ยามเฮาบ่มีเฮาก็อยากเพิ่งพาอาศัยน้องนุ่ง ถ้ายามเฮาบ่มีน้องนุ่งบ่ให้เฮาเพิ่งพาอาศัย ป๊าดโต มันเครียดแท้ๆ ได้พี่น้อง ว่าพูดในใจนี่ ถ้าน้องบ่ดีข้อยก็อยู่นำมันบ่ได้ดอก อ้นน่ะมันก็ดี มีหยังก็กิน เฮ็ดกินโลดมนเฮา มีหยังก็กิน อย่าซื้อหลาย มันบ่เห็นคนประหยัดบัด ใส่หัวแล้วนะ คือข่อยพัดอยากกิน ข่อยบ่ได้ประหยัดอะ ข่อยไปซื้อแล้วนะข่อย ไม่ เดี๋ยวมันโดนผม เขาแต่ว่าอยาก ผม มาแลงอะสิไปตลาด แม่นหยังมานาเอ้ย ส่ำนี้แหละพี่น้องเอ้ย ไอ้คนที่เว้าให้ข่อยนะ ควรเกรงใจข่อยนะ บ่ควรมาเว้าให้ข่อย เพราะข่อยบ่ได้ไปขอเจ้ากิน ข่อยบ่ได้ไปอยู่เฮือนญาติพี่น้องเจ้า ถ้าข่อยไปอยู่เฮือนพ่อเฮือนแม่เจ้า ไปเพิ่งพาบารมีเจ้า แล้วเจ้าจั่งเว้าให้ข่อย เดี๋ยวให้ข่อยถามตบท้ายวันนี้ว่า การที่ข่อยมาหาน้องหานุ่งหาแม่นี่ก็เพื่อว่าพวกข่อยมาเฮ็ดคลิปยูทูบนำกันร่วมกัน ให้พี่น้องเอฟซีได้เบิ่งมีความสุขสนาน การที่มันมาบีบคั้นให้ข่อยกับน้องไปอยู่แต่ห้องสองคน แล้วพวกข่อยสิไปหาตายยังไงพวกเจ้าเบิ่ง แล้วสิกินนี่หยัง ถ้าเฮาไปอยู่แบบนั้นก็ว่าบ่ไปใกล้แม่ บ่ไปใกล้น้อง ผิดกันแล้ว คิดถึงความเป็นจริงแน่ คนเฮ็ดยูทูบเบอร์เขาก็ล้วน อันข่อยมีเงินก็ไปฮอดอเมริกา ไปถ่ายผู้เจ้าเบิ่งนะ ไปญี่ปุ่นเกาหลี ญี่ปุ่นเกาหลี ล่อง สิงคโปร์ ล่องโลกแล้วปานนี้ ข่อยมีเงินเขาบ่อยู่ซ้ำประเทศลาวหรอกพี่น้อง บ่แม่นเว้าข่อยว่าดอก ข่อยสิไปฮอดสิงคโปร์ ประเทศใฝ่ฝันก็ได้ อันนี้ยังก่อนรวยๆ คักๆ ประเทศยังก่อนดูไบ ดูไบ ดูไบก็ได้ อยากไป ข่อยสิไปหาผัวดูไบ ให้บ่พ่อใหญ่เพชรไปหาเมียดูไบว่าซั่น เพื่อจะได้รวยๆ แต่เฮามันเลือก โอเค บ๊ายบาย พี่น้อง พอละ เพ้อฝันเว้าไปซื่อๆ นี่แหละพี่น้องเอ้ย ความสุขได้เว้าก็เอา คือซุมเจ้าได้คอมเมนต์ด่าข่อยอะแหละ เสียๆ หายๆ ยกให้ซุมเจ้า หยาบคายก็มาจากสูทั้งนั้น โอเค